हरे कृष्ण। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। దండవత్ ప్రణామం. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ. ఓకే. సో ఈరోజు భక్తి సదాచార్ క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ అంశంలో కుంతి మహారాణి యొక్క ప్రార్థనలను మనము చూస్తూ ఉన్నటువంటి అంశము. సో ఆ క్రమంలో ఇవాళ కుంతి మహారాణి యొక్క ప్రార్థనలను మరికొన్నింటిని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులో కుంతి మహారాణి యొక్క ప్రార్థనలను మనము చూస్తూ ఉన్నటువంటి అంశము. సో ఆ కుంతి మహారాణి శ్రీకృష్ణ భగవానులైనటువంటి ఆ కృష్ణ భగవాను కీర్తిస్తూ ఉన్నటువంటి ఆమె చెప్తూ ఉంటుంది. ఆ కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి, ఓ కృష్ణ, నీవు ఆది పురుషుడవు, భౌతిక జగత్ గుణములకు పరమైనటువంటి వాడవు అయినటువంటి నీకు వందనాలు అర్పిస్తూ ఉన్నాను. సమస్తము యొక్క బాహ్యాంతరములందు నిలిచి ఉన్నను నీవు సర్వులకు అగోచరుడవై ఉన్నావు అంటూ ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థించడము. ఇంకా అంటుంది, పరిమిత ఇంద్రియ జ్ఞానమునకు పరుడవైన నీవు యోగమాయ తెరచేత కప్పబడి అవ్యక్తత్వమై ఉన్నావు. సో కాబట్టి నీవు సాధారణమైనటువంటి జనులకు గోచరించవు అంటూ ఆ ఆత్మానాత్మ వివేచన ద్వారా పవిత్రులైనటువంటి పరమహంసులకు మునువులకు భక్తియుత సేవ ద్వారా మాత్రమే నీవు తెలియజేయబడుతూ ఉంటావు. సో మరి సాధారణమైనటువంటి అల్పులమైనటువంటి మాకు నీవు ఎలా అవగతం అవుతావు అంటూ అడుగుతుంది. ఇంకా అంటుంది ఆమె, వాసుదేవునకు తనయుడవైన వాడను, దేవదేవకి ఆనందకారకుడవైన వాడవు, బృందావనమునందలి ఆ నందాది వ్రజవాసులకు బాలుడవైన వాడను, గోవులను ఇంద్రియాలను రంజింపజేసే వాడును అయినటువంటి భగవానుకు
నేను గౌరవపూర్వక వందనాలు అర్పిస్తూ ఉన్నాను అంటూ కృష్ణ భగవానుల వారిని ఆమె ఇంకా కీర్తిస్తూ ఉండేటువంటి అంశాలు. సో ఇంకా ఆమె కీర్తిస్తుంది, నీవు పద్మనాభుడవు, సదా పద్మాల చేత అలంకరితమై ఉండేటువంటి వాడు, పద్మముల వంటి చల్లని చూర్కులను కలిగినటువంటి వాడవు, పద్మ చిహ్నములను కలిగినటువంటి వాడవు నీవు. సో ఓ ఋషికేశ, ఓ దేవదేవ, ఆ క్రూరుడైనటువంటి కంసుని చేత చిరకాలంగా బంధించబడినటువంటి కష్టాలకు గురి అయినటువంటి నీ తల్లి దేవకిని నీవు విముక్తురాలను చేసితివి. అదేవిధంగా నన్ను నా తనయులను కూడా విపత్తుల నుండి రక్షించావు అంటూ ఆమె వేడుకున్నటువంటి విధానాన్ని చూసాం. అలాగే ఇంకా ఆమె చెప్తుంది, విష ఆహారము నుండి, మహా అగ్ని నుండి, నరమాంస భక్షకుల నుండి, దుష్ట సభాగృహము నుండి, అరణ్యవాసపు క్లేశముల నుండి, పలువురు మహారథులు పాల్గొన్నటువంటి ఆ కురుక్షేత్రము నుండి మమ్ము రక్షించితివి. అదేవిధంగా ఇప్పుడు అశ్వత్థామ ప్రయోగించినటువంటి బ్రహ్మాస్త్రము నుండి కూడా మమ్మల్ని కాపాడినావు అంటూ ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉంటుంది. సో ఇంకా ఆ విధంగా ఆమె అంటూ మనము లాస్ట్ లో చూసినటువంటి శ్లోకంలో ఆమె ఈ విధంగా అంటుంది, మరలా మరలా నీ దర్శనము కలుగునట్లుగా ఆ విపత్తులన్నీయు మరలా మరలా కలగవలనని నేను కోరుచున్నాను. ఏలయనగా నీ దర్శనమనగా నిరంతరము జన్మ మృత్యుల దర్శనమును మాకిక కలుగుదనే భావన అంటూ ఆ భగవంతుణ్ణి ఆమె వేడుకున్నటువంటి విధానాన్ని మనము ఇంతకుముందు క్లాసులలో మనం చూసినటువంటి అంశాలు. సో ఇంకా ఈరోజు మరికొన్ని శ్లోకాలలో ఆ కుంతీ మహారాణి యొక్క ప్రార్థనలను మనము చూద్దాం. హరే కృష్ణ. సో ఇంకా ఆ కుంతీ మహారాణి ఈ విధంగా ఆ కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉంటుంది. జన్మైశ్వర్య శృత శ్రీభిః ఏదమానమదపుమాన్ నైవారహత్యాభిదాతుం వైత్వామకించన గోచరం. సో ఇంకా ఆమె కృష్ణ భగవానుల వారిని ఈ విధంగా కీర్తిస్తుంది. హే ప్రభు, అకించునులైన వారిచే నీవు సులభంగా పొందబడు వాడవు. ఉన్నత జన్మము, ఐశ్వర్యము, విద్య, దేహ సౌందర్యములను వృద్ధి కావించుకొన యత్నించుచు భౌతిక పురోగతి మార్గమును చనువాడును మనపూర్వకంగా నీ ధరిని చేరలేడు అంటూ ఇక్కడ ఆ భగవంతుణ్ణి ఎవరు దరి చేరగలరు అనేటువంటి అంశాన్ని ఆమె ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఆ కుంతీ మహారాణి ఈ విధంగా చెప్తుంది, అకించులైనటువంటి వారి చేత నీవు సులభంగా పొందబడేటువంటి వాడవు అంటే ఇక్కడ అలాగే ఉన్నతమైనటువంటి జన్మను కోరుకునేటువంటి వారును, అలాగే ఐశ్వర్యాన్ని కోరుకునేటువంటి వారు, అంటే ఉన్నత వంశంలో జన్మించాలి అని కోరుకునేటువంటి వారు, సంపదలు కావాలని కోరుకునేటువంటి వారు, భౌతికమైనటువంటి జ్ఞానం, విద్య కావాలని కోరుకునేవారు, మంచి సౌందర్యవంతంగా ఉండాలి, అలాంటి విషయాలను అంటే ఉన్నత జన్మలో ఉండడము, ఐశ్వర్యాన్ని పొందడము, విద్య, దేహ సౌందర్యాలను వృద్ధి గావించుకొన యత్నించుచు, అంటే ఈ భౌతికమైనటువంటి ఈ ఇంద్రియ తృప్తికి సంబంధమైనటువంటి ఇంద్రియ భోగాలను అనుభవించే విధంగా ఉండేటువంటి వాటిని వృద్ధి గావించుకునేటానికి ప్రయత్నించేటువంటి, ఆ విధంగా భౌతికంగా పురోగతి మార్గమును చూసేటువంటి వాడు మనస్పూర్వకంగా నీ యొక్క ధరిని చేరలేడు అంటూ ఆ కుంతీ మహారాణి శ్రీకృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇక్కడ ముఖ్యంగా మనము చూడవలసినటువంటి అంశము, ఈ భౌతిక పురోగతి
అంటే ఉన్నతమైనటువంటి కులమునందు, అంటే ఏదో ఒక ఉన్నతమైనటువంటి సమాజంలో ఉన్నతమైనటువంటి స్థాయిలో ఉండేటువంటి కులంలో జన్మించడము, అలాగే అధిక ధనమును, అలాగే విద్యను, ఆకర్షణీయమైనటువంటి దేహ సౌందర్యమును కలిగి ఉండుతాయి అనేటువంటి భావము ఇక్కడ మనకు చెప్తుంది. అందుకే ఆయన అంటున్నాడు, ఉన్నత జన్మ, ఐశ్వర్యము, విద్య, దేహ సౌందర్యాలను వృద్ధి గావించుకోవటానికి ప్రయత్నించి ఈ భౌతిక పురోగతి మార్గమున చూసి ఉండేటువంటి వాడు మనపూర్వకంగా నీ దరిని చేరలేడు అంటుంది. సో ఇక్కడ ఈ భౌతిక పురోగతి అనేటువంటి దానికి భావం ఏంటంటే ఉన్నత కులమునందు జన్మించడము భౌతికమైనటువంటి విషయం, నాట్ ఆధ్యాత్మికం కాదు, నాట్ ది డివోషనల్, మెటీరియల్. సో కాబట్టి ఆ ఉన్నతమైనటువంటి కులంలో జన్మించడము, అధిక ధనాన్ని కలిగి ఉండడము, విద్యా జ్ఞానాన్ని కలిగి ఉండడము, ఆకర్షణీయమైనటువంటి దేహ సౌందర్యము ఉండడము అనేటువంటిది భౌతిక పురోగతి భావనము అనేటువంటి అంశాన్ని మనకి శ్రీల ప్రభుపాదుల వారు చెప్తారు. అలాగే ఈ భౌతిక భావనా పరులైనటువంటి వారందరూ కూడా ఈ భౌతిక సంపదలను పొందవలెననే ఉవ్విళ్ళు ఊరుతూ ఉంటుంటారు. అంటే నేను ఒక మంచి ఉన్నతమైనటువంటి కుటుంబంలో పుట్టాలి, లేదా నాకు కొన్ని కోట్ల ఆస్తులు ఉన్నటువంటి కుటుంబంలో నేను పుట్టాలి, లేదా నాకు కొన్ని కోట్ల ఆస్తులు ఉండాలి, అలాగే నేను ఒక మంచి విద్యావేత్తను కావాలి, లేదా నా యొక్క దేహం చాలా ఉన్నతమైగా నలుగురిని ఆకర్షించే విధంగా నా దేహము ఉండాలి అనేటువంటి ఈ విధమైనటువంటి భౌతిక సంపదలను ఆ భౌతిక భావనాపరులైనటువంటి వారు, అంటే భక్తియుతమైనటువంటి కృష్ణ చైతన్యంలో లేనటువంటి వారు ఈ విధమైనటువంటి వాటిని కోరుకుంటూ ఉంటారు అని చెప్తూ ఉంటారు. వాటిని పొందగోరుటకు, అంటే వాటిని పొందుటయే నాగరికత యొక్క పురోగతిగా వాళ్ళు భావిస్తూ ఉంటుంటారు అని చెప్తారు. కానీ ఇటువంటి భౌతిక సంపత్తులు పొందడం ద్వారా మానవుడు ఇక్కడ మదించిన వాడై కృత్రిమంగా గర్వితుడవుతాడు అని చెప్తారు. ఆ విధంగా గర్వితుడైనటువంటి మానవుడు గోవింద, కృష్ణ అనుచు మనస్ఫూర్తిగా ఆ పవిత్ర నామాలను కీర్తింపజాలడు అని చెప్తున్నారు. అంటే ఏ విధంగానైతే ఈ భౌతికమైనటువంటి రజోగుణ సంబంధమైనటువంటి భావనలలో ఉండి ఆ విధంగా భౌతిక సంపత్తులను పొందాలి అనేటువంటి భావంతో ఉండేటువంటి వాడు, ఇక అట్లా గర్వితుడై ఉన్నటువంటి మానవుడు ఎవడైనా ఆ భగవంతుని నామాలను మనపూర్వకంగా, ఆ పవిత్ర నామాలను గోవింద, కృష్ణ అంటూ ఆ భగవంతుని యొక్క నామాలను మనస్ఫూర్తిగా ఆ పవిత్రమైనటువంటి నామాలను కీర్తింపజాలడు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. శ్రీకృష్ణుని పవిత్ర నామమును ఒక్క మారు ఉచ్చరించినంత మాత్రమునే పాపి అయినటువంటి వాడు అనంత పాప రాశి ఏదైతే ఉందో దాని నుండి కూడా ముక్తుడు కాగలడు అనేటువంటి అంశాలు శాస్త్రాలలో చెప్పబడుతూ ఉన్నాయి. అంటే ఒక్కసారి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క పవిత్ర నామాలను, లేదా గోవింద కృష్ణ అంటూ ఆ భగవంతుని యొక్క పవిత్ర నామాలను మనస్పూర్వకంగా ఒక్కసారి ఉచ్చరించిన మనము ఎన్నెన్నో జన్మలలో చేసుకున్నటువంటి పాపమంతా కూడా తొలగించబడి ముక్తుడు కాగలడని శాస్త్రాలు చెప్తూ ఉన్నాయి అని చెప్తున్నారు. సో భగవానుని యొక్క ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని యొక్క ఆ పవిత్ర నామమును ఉచ్చరించుట యందు గల శక్తి ఇదియే అని చెప్తారు మనకి శ్రీల ప్రభుపాదుల వారు. ఈ వాక్యమునందు ఎటువంటి అతిశయోక్తి లేదు అని చెప్తారు. అంటే భగవంతుని యొక్క నామజపం చేయడం వల్ల మనలో ఉండేటువంటి మాలిన్యం అంతా తొలగిపోతుంది అని చెప్పడంలో ఎటువంటి అతిశయోక్తి లేదు అని చెప్తున్నారు. సో ఆ పవిత్ర నామానికి ఉండేటువంటి శక్తి అది అని చెప్తూ ఉన్నారు. ఆ నామము, ఆ భగవంతుడు వేరు కాదు అని చెప్తారు. ఆ దేవదేవుని నామం అంటే అంతటి మహత్తు కలిగినటువంటిది అని చెప్తారు శ్రీల ప్రభుపాదుల వారు భాగవతంలో యొక్క పర్పోట్లలో. కాబట్టి కీర్తనం నందు కూడా అలాగే ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అయితే ఆ భేదం అనేటువంటిది మన యొక్క మనోభావాలపైన ఆధారపడి ఉంటుంది అని చెప్తారు. నిస్సహాయుడైనటువంటి మనుజుడు,
అంటే మానవుడు పవిత్రమైనటువంటి భగవన్నామమును ఆర్ద్రతతో పలకగలుగుతాడు అనేటువంటి విషయాన్ని చెప్తారు. సో మనం ఎన్నో చూస్తాం. గజేంద్ర మోక్షంలో గజేంద్రుడు చివరికి తనను తాను రక్షించుకోలేడు అని తెలిసినప్పుడు, నీవు తప్ప నన్ను రక్షించే వారెవరూ లేరయ్యా అంటూ ఆ కొలంలో ఉన్నటువంటి ఒక కమలాన్ని తీసి తొండంతో పైకెత్తి ఆ భగవంతునికి చెప్తాడు. అలాగే ద్రౌపది వస్త్రాపహరణ సమయంలో ఆ సభలో ఉన్నటువంటి పెద్దవాళ్ళు ఎందరో కాపాడతారు అని, తన భర్తలు కాపాడతారు అనేటువంటి ఒక భావనలో ఉంటుంది. కానీ చివరకు ఎవరు కూడా తనను కాపాడలేరని అనుకున్నప్పుడు, హే కృష్ణ, నీవు తప్ప నన్ను కాపాడేవారు ఎవరూ లేరయ్యా అంటూ ఆయన్ని వేడుకోగానే అంతమంతు లేనటువంటి అంతం లేకుండా ఉండేటువంటి ఆ చీరలను ఇచ్చి ఆమెని కాపాడినటువంటి వారు. సో కాబట్టి మరి ఈ భౌతిక సుఖమునందు నిలిచి అదే పవిత్ర నామంను ఉచ్చరించేటువంటి వాడు శ్రద్ధావంతుడు కాకపోవచ్చు అని చెప్తున్నారు. సో ఆ భగవంతుని యొక్క నామాన్ని మనఃపూర్వకంగా ఆ భగవంతుడి నామాన్ని ఉచ్చరించినప్పుడే ఆ విధమైనటువంటి ఫలితాలను పొందుతారు అని చెప్తారు. అంతేగాని ధన సంపత్తులతో గర్వితుడైనటువంటి మానవుడు ఆ భగవంతుని యొక్క పవిత్రమైనటువంటి నామాన్ని సందర్భానుసారంగా కొన్ని మార్లు ఉచ్చరించినను అది ఆ నామోచ్చరణ మనఃపూర్వకంగా కావింపలేడు. కనుకనే ఉన్నత కుల జన్మము, అధిక ధన సంపత్తులు, అధిక విద్య, ఆకర్షణీయమైనటువంటి సౌందర్యము అనేటువంటివి భౌతిక పురోగతి అంశములు. ఆధ్యాత్మిక పురోగతికి ఆ మార్గానికి అవి అయోగ్యత కాగలవు అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అంటే ఈ ఉన్నతమైనటువంటి కుటుంబంలో అధిక విద్యను కలిగి ఉండడం, అధికమైనటువంటి సంపదలను కలిగి ఉండడము, ఆకర్షణీయమైనటువంటి దేహ సౌందర్యము మొదలైనవి ఆ ఆధ్యాత్మికమైనటువంటి భౌతిక పురోగతి అవంతా కూడా ఆధ్యాత్మిక పురోగతికి మార్గానికి అవి అయోగ్యత అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఈ మనకి సాధారణంగా చూస్తాం, జరము అనేటువంటిది అనారోగ్యపు దేహపు లక్ష్యమైనట్లుగా భౌతిక దేహము శుద్ధాత్మ యొక్క బాహ్య లక్షణమై ఉన్నది. ఇక జ్వర ఉష్ణోగ్రతను తగ్గింపవలెనని గాని తప్పుడు వైద్యము ద్వారా వృద్ధి కావింపరాదు. సో మరంటే ఆ జ్వరం తగ్గాలంటే సరైనటువంటి ట్రీట్మెంట్ తీసుకోవాలి, అంతేగాని దానికి జ్వరానికి బదులు వేరే తీసుకుంటే అది కాదు. సో కాబట్టి ఆ భగవంతుని దర్శనం పొందాలి అంటే మనము ఇవన్నీ కూడా వదిలివేసుకోవాలి అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. అంటే ఇది ఉన్నత కుటుంబంలో పుట్టాను అనేటువంటి గర్వాన్ని వదిలేయాలి. ఆ సంపదలు ఉన్నాయి అనేటువంటి గర్వము, నేను అధిక విద్యావంతుడిని, నేను అధిక ఆకర్షణీయంగా ఉన్నాను, ఈ భావనలన్నీ వదిలివేసినప్పుడు మాత్రమే ఆ భగవానుడు మనకి భక్తి మార్గాన్ని కలగజేస్తాడు, ఆయన దర్శనం, ఆయన అవగాహనం కాగలడు అనేటువంటి చెప్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుణ్ణి ఆమె కీర్తిస్తూ ఉంటుంది. హరే కృష్ణ. సో ఇంకా ఆ భగవంతుణ్ణి ఆ కుంతి మహారాణి ఈ విధంగా కీర్తిస్తుంది. నమో కించన విత్తాయ నివృత్త గుణవృత్తయే ఆత్మారామాయ శాంతాయ కైవల్యపతయే నమః. సో ఇక్కడ ఇంకా ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తుంది. నమా కించన విత్తాయ అంటే ఇక్కడ ఆమె అంటుంది నమః, నీకు నమస్సులు. ఎవరికి? అకించన విత్తాయ, నిర్ధనులకు ధనము వంటి వాడు.
అంటే భౌతికమైనటువంటి సంపదలు లేకుండా ఉండేటువంటి ఆధ్యాత్మిక భక్తి భావనలో ఉండేటువంటి వారికి ధనము వంటి వాడు. ఇంకా చెప్తున్నారు, అంటే అకించునులైన వారికి పరమధనమైనటువంటి నీకు వందనాలు అర్పిస్తూ ఉన్నాను అని చెప్తుంది. నమో అకించన విత్తాయ అంటుంది. అంటే అకించనులైనటువంటి వారికి, అంటే ఎటువంటి అన్నిటినీ కూడా వదిలేసినటువంటి వారికి, ధనము, జనం, సుందరి, అంటే ఆ తన అనుచరులు, ఎంతో మంది అనుచరులను ఉండాలి అనేటువంటి భావన, వాళ్ళందరినీ వదిలివేసినటువంటి వాడు. సో అలాగే ఇక్కడ ధనం, ఐశ్వర్యాన్ని వదిలేసినటువంటి వాడు, అలాగే సుందరి, సౌందర్యవంతులైనటువంటి స్త్రీలను కానీ ఇవన్నిటిని కూడా, అన్నిటినీ అకించనులైనటువంటి వారికి, అంటే అన్నింటినీ వదిలివేసుకున్నటువంటి వాడికి, ఆ భగవంతుడు తప్ప మరేది కూడా నాకు అవసరం లేదు అని అనుకున్నటువంటి వాడు అకించనుడు అని చెప్పబడి. సో కాబట్టి ఇక్కడ నమో కించన విత్తాయ నివృత్త గుణపృత్తయే ఆత్మారామాయ శాంతాయ కౌవల్యపతయే నమః. ఇంకా ఆమె చెప్తూ ఉన్నారు ఇక్కడ, అకించనులైన వారికి పరమ ధనమైనటువంటి నీకు, అంటే అన్నిటినీ వదిలివేసుకున్నటువంటి, అభౌతికమైనటువంటి విషయాలన్నింటినీ వదిలివేసుకున్నటువంటి వారికి ఆ భగవంతుడు పరమ ధనం, ఇక ఆయన మించినటువంటి ధనం లేనటువంటి వాడు అని చెప్తుంది కుంతి మహారాణి. అటువంటి నీకు వందనాలు అర్పించుచున్నాను ఓ కృష్ణ అంటూ ఉంది. ప్రకృతి గుణ ప్రవృత్తులకు నీవు పరమైనటువంటి వాడివి. సో ఈ ప్రకృతి గుణ ప్రవృత్తులకు నీవు పరమైనటువంటి వాడివి, అంటే ఈ భౌతికమైనటువంటి విషయాలకు నీవు అతీతుడవు. ఆత్మారాముడవైన కారణమున నీవు శాంతుడవు. అద్వైతులకు ప్రభువై ఉన్నావు, అంటే భక్తులకు, దేవతలకు ద్వైతులు అంటే రాక్షసులు వీళ్ళు. సో ఇక అద్వైతులకు ప్రభువై ఉన్నావు. సో అకుంతి మహారాణి ఈ విధంగా అకించునులైనటువంటి వారికి పరమ ధనమైనటువంటి నీకు నేను వందనాలు అర్పిస్తూ ఉన్నాను కృష్ణ. ప్రకృతి గుణ ప్రవృత్తులకు నీవు పరమైనటువంటి వాడవు, నీవు ఆత్మారాముడవు అయినందున నీవు శాంతుడవు, అద్వైతులకు ప్రభువై ఉన్నావు అంటూ ఆమె ఆ కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి అంశము ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, తన వద్ద ఏదియును లేనప్పుడు జీవునకు మనుగడయే సాధ్యము కాదు అనగా, వాస్తవ దృష్టిలో మనుజుడు ఎన్నడును త్యాగి కాజాలడు అని చెప్తూ ఉన్నారు. అంటే తన వద్ద ఏమీ లేకపోతే ఈ భౌతిక విధానంలో జీవనము, మనుగడ సాధించడము సాధ్యము కానే కాదు అని చెప్తూ ఉన్నారు. అనగా అంటే వాస్తవికమైనటువంటి దృష్టిలో చూసినట్లయితే మానవుడు ఎన్నడును త్యాగి కాజాలడు, అంటే అన్నిటినీ వదిలివేసి ఉండేటువంటి వాడుగా మానవుడు కాజాలడు అనేటువంటి, అంటే సాధారణంగా కాలేడు అని చెప్తున్నారు. విలువైన మరొక దానిని పొందుట కొరకై జీవుడు ఒక దానిని త్యాగం కావించవచ్చును. సో మనకి సాధారణంగా ఒక చిన్న ఉద్యోగం ఉన్నది అనుకోండి, ఒక చిన్న ఆఫీస్లో మొదట్లో మనకి ఏమి లేనప్పుడు ఒక చిన్న ఆఫీస్లో ఉద్యోగం వచ్చింది, ఆ తర్వాత మనకి ఎక్స్పీరియన్స్ వచ్చింది, మనం చేస్తూ ఉన్నాము అనుకున్నాం. అప్పుడు ఏం చేస్తాము, మంచి ఉద్యోగం వచ్చింది అనుకోండి, గవర్నమెంట్ ఉద్యోగం, ప్రైవేట్ ఉద్యోగం చేస్తున్నాము, గవర్నమెంట్లో ఉద్యోగం వచ్చింది అనుకో, ఏం చేస్తాము, ఆ ప్రైవేటు ఉద్యోగాన్ని వదిలేసి గవర్నమెంట్లో ఉండేటువంటి ఉద్యోగంలో చేరడానికి ప్రయత్నం చేస్తాం. అంతే విధంగా ఇక్కడ శ్రీల ప్రభుపాదులు చెప్తారు, ఏదైనా ఒక విలువైన దాని కొరకు, అంటే విలువైనటువంటి మరొక దానిని పొందడం కొరకై మానవుడు ఒక దానిని త్యాగం చేయవచ్చు. అంటే
ప్రైవేట్ ఉద్యోగం ఉందనుకోండి, దాన్ని వదిలేసి గవర్నమెంట్ ఉద్యోగానికి వెళ్ళవచ్చు. అంతేగాని గవర్నమెంట్ ఉద్యోగం వదిలేసి ప్రైవేట్ దానికి ఎవడు రాడు. అలాగే మంచి విద్యను పొందడానికి విద్యార్థి తన బాల్యోచిత కోరికలను త్యజించవచ్చు. మరి బాల్యంలో విద్యార్థులు బాగా మంచిగా చదువుకొని చక్కటి మార్కులు రావాలంటే నలుగురితో కలిసి ఆడుకోవడం కానీ, పిచ్చి పిచ్చిగా తిరగడం అలాంటివన్నీ కూడా వదిలేసుకోవాలి. కాబట్టి మంచి విద్యను పొందాలి అంటే బాల్యంలో తనకు ఉన్నటువంటి కొన్ని కోరికలను వదిలేసుకోవాలి అని చెప్తున్నారు. అలాగే మంచి ఉద్యోగం కొరకు సేవకుడు తన ప్రస్తుత ఉద్యోగమును విడనాడవచ్చు అని చెప్తారు. అదేవిధంగా భక్తుడైనటువంటి వాడు ఊరకనే గాక ఏదేని ప్రత్యక్షమైనటువంటి ఆధ్యాత్మిక లాభము కొరకు భౌతిక జగమును త్యజించును అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి విషయాలను ఎప్పుడు త్యజించుతాడు అంటే దానికంటే ఉన్నతమైనటువంటి దాన్ని పొందినప్పుడు. మరి ఆధ్యాత్మికమైనటువంటి అంశాలు, ఆధ్యాత్మిక లాభం కొరకే ఈ భౌతికమైనటువంటి ఈ సంపదలను, దేహ సౌందర్యాలను, సో ఈ భోగాలన్నింటినీ కూడా వదిలివేయవచ్చు అని చెప్తారు. మనకి షడ్ గోస్వాములైనటువంటి శ్రీల రూప గోస్వామి, శ్రీల సనాతన గోస్వామి, శ్రీల రఘునాథ దాసవ గోస్వామి మరియు ఇతరులు శ్రీకృష్ణ భగవానుని భక్తియుత సేవ కొరకై ధన సంపత్తులను, భౌతిక సుఖములను విడినాడినారు అని చెప్తూ ఉంటారు. భౌతిక ప్రపంచంలో వారు చాలా గొప్పవారు. రూప గోస్వామి, సనాతన గోస్వాములు ఇరువురు కూడా మనకి ఆ గోస్వాములు ఇరువురు కూడా బెంగాలు రాజ్యమున మంత్రులుగా ఉండగా ఆ రఘునాథ గోస్వామి గొప్ప జమీందారీ తనయుడై ఉన్నాడు అని చెప్తారు. కానీ వారు ఆ భౌతికమైనటువంటి ఆ ప్రధానమంత్రి, హోంమంత్రి హోదాల్లో ఉండేటువంటి వారు ఆ రూప గోస్వామి, సనాతన గోస్వాములు అక్కడ బెంగాల్లో ముస్లిం రాజు దగ్గర వాళ్ళు పనిచేస్తూ ఉన్నటువంటి వారు. అయినా ఆధ్యాత్మిక విషయాల కోసం వారు వారి యొక్క భౌతికమైనటువంటి ఉద్యోగాలను త్యజించినటువంటి వారు రూప గోస్వాములు మరియు సనాతన గోస్వాములు. అలాగే రఘునాథ దాస గోస్వాములు వారు గొప్ప జమీందారీ కుమారుడు. కానీ అవన్నీ కూడా వదిలేసి చాలా వాటన్నిటినీ త్యజించి చాలా సాధారణమైనటువంటి జీవనాన్ని గడిపినటువంటి వారు రఘునాథ దాస గోస్వాములు అని చెప్తారు. మరి అలా అన్నింటినీ వదిలివేసినప్పుడు మాత్రమే ఆ భగవంతుడు మనకి సహాయం చేస్తారు. ఆ భగవంతుడు అంటే మనకు గోచరిస్తారు అనేటువంటి విషయాన్ని కుంతి మహారాణి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో భక్తులు సాధారణంగా ఈ ధన సంపత్తులను సో వాటన్నిటినీ కూడా వదిలివేస్తారు అని చెప్తారు. ఇక్కడ మనము భౌతిక కోరికలు మరియు ఆధ్యాత్మిక పురోగతి ఎన్నున్నవి ఒకదానితో ఒకటి సరిపడనవి అని తెలియచేయుటకే సాధకునికి ప్రత్యేకమైనటువంటి ఉదాహరణలు తెలియజేస్తూ ఉంటారు. అంటే రూప గోస్వాములు, సనాతన గోస్వాముల వారు వారి ఆ ఉన్నతమైనటువంటి పదవులను వదిలి వారు ఆధ్యాత్మిక జీవనంలోనికి చైతన్య మహాప్రభువుని కలిసి వారి యొక్క శిష్యులుగా చైతన్య మహాప్రభువులు వారి బోధనలను విన్నటువంటి వారు రూప గోస్వామి, సనాతన గోస్వాముల వారు. సో కాబట్టి ఇవి రెండు కూడా ఒకదానికొకటి, అంటే భౌతికమైనటువంటి పురోభివృద్ధి, అంటే భౌతికమైనటువంటి కోరికలు, అంటే నేను ఈ రాజ్యానికి అధికారిగా ఉండాలి, లేదా నేను ఇది పొందాలి అనేటువంటి ఆ భావనలు ఉండడం అనేటువంటిది. అలాగే అలా ఉన్నట్లయితే ఆధ్యాత్మిక పురోగతి అనేటువంటిది అతనికి సాధ్యం కాదు అని చెప్తారు. సో కాబట్టి ప్రతి దానిని మనం ఏ చేసినా అది శ్రీకృష్ణ భగవానుని సంబంధంతోనే ఆధ్యాత్మికమైనవిగానే మానవుడు చూడాలి అని చెప్తారు. అలా ఆధ్యాత్మిక భౌతిక తత్వాల మధ్య నడుమ ఉండేటువంటి వ్యత్యాసమును తెలుసుకోవాలి అని చెప్తారు. సనాతన గోస్వామి వంటి ఆచార్యులు తాము ప్రతి దానిని కూడా ఆధ్యాత్మికంగానే దర్శించగలిగినను ఆధ్యాత్మిక దృష్టి
లోపించి ఉన్న మన కొరకై కొన్ని ఉదాహరణలను నెలకొల్పి ఉన్నారు. కొన్ని కట్టుబాట్లను, కొన్ని నిబంధనలను మనకి ఇచ్చారు అని చెప్తాం. రూపగోస్వాములు వారు, సనాతన రూపగోస్వాములు వారు మనకి అనేకమైనటువంటి భక్తిలో పురోభివృద్ధి చెందడానికి కావలసినటువంటి మార్గాలని భక్తి రసామృత సింధు అనేటువంటి గ్రంథాన్ని మనకు అందించారు. అలాగే మనకి శాస్త్రాలలో ఎన్నో వేల శ్లోకాలు ఉన్నటువంటి పరిస్థితి. మరి ఆ వేలస్లుగా ఉన్నటువంటి శ్లోకాలను మనము చదవడం సాధ్యం కాదు. సో అందుకే మనకి ఆ శ్లోకాలన్నింటినీ కూడా ఉపదేశ అమృతము అని అంటూ ఒక 11 శ్లోకాలలోనే ఆ మొత్తం భక్తి మార్గాన్ని వారు మనకి అందించి ఉన్నారు. సో ఇక్కడ మనకి ఆ వారు కొన్ని ఉదాహరణలను నెలకొనిపినారు అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తారు. వాస్తవమునకు భౌతిక దృష్టి లేదా భౌతికమైనటువంటి పురోగతి అనేటువంటిది ఆధ్యాత్మిక పురోగతి యందు గొప్ప అవరోధమై ఉన్నది అని చెప్తారు. సో ఆధ్యాత్మికంగా మనము ఉన్నత స్థాయికి చెందినట్లయితే ఆటోమేటిక్గా భౌతికమైనటువంటి పురోగతి కూడా వస్తుంది. కానీ భౌతికమైనటువంటి పురోగతి కోసం ప్రాకులాడినప్పుడు ఆధ్యాత్మికమైనటువంటి పురోగతిని మనము పొందలేము అని చెప్తుంది. ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో తెలియచేస్తారు భాగవతంలో. భౌతిక దృష్టి లేదా భౌతిక పురోగతి అనేది ఆధ్యాత్మిక పురోగతి యందు గొప్ప అవరోధమై ఉంటుంది అని చెప్తారు. అట్టి భౌతిక పురోగతియే భౌతిక దేహము మరియు సర్వ విధములైనటువంటి భౌతికానార్థముల యందు జీవుని బందీని చేస్తూ ఉంటుంది అని చెప్తారు. ఆ కారణంగానే భౌతిక పురోగతి ఎనున్నది అనర్థము, అంటే అనవసరమైనది అనబడుతుంది అని చెప్తారు. భౌతికమైనటువంటి పురోగతి అనేది మానవుడికి అనవసరమైనది అని చెప్తారు, అనార్థం అని చెప్తారు. ఇది అక్షర సత్యము అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. నేటి నాగరికత యందు స్త్రీలు అధిక ధనమును హెచ్చించి లిప్స్టిక్లు వాడుచున్నారు. అదేవిధంగా జీవితపు భౌతిక భావన యొక్క ఫలములైనటువంటి అనవసర వస్తువులు పెక్కుగలవు అనేటువంటి విషయాన్ని ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నట్టు. అటువంటి అనవసర విషయములపైకి దృష్టిని మళ్లించుటయే ఆధ్యాత్మిక అనుభవము గడింపకనే ఆ మానవ శక్తి వృధా అవుచున్నది అని చెప్తూ ఉన్నారు. అట్టి ఆధ్యాత్మిక అనుభవము మానవ జన్మ యొక్క ముఖ్య అవసరము అని చెప్తూ ఉన్నారు. సో మానవ జన్మ యొక్క ముఖ్య లక్షణము ఆ నిరంతరం అంటే ఆ భగవంతుని సేవించుకోవడం, గమ్యము ఆ భగవద్ధామాన్ని చేరుకోవడం. ఎందుకంటే మనము ఈ భౌతిక ప్రపంచంలో దారి తప్పి వచ్చినటువంటి వాళ్ళం. మనం అంటే శిక్షలను అనుభవించడానికి మనం సమాజంలో ఏదైనా చెడు పనులు చేసామనుకోండి, జైలుకు పంపిస్తాం శిక్షలు అనుభవించడానికి. సో అదే మాదిరిగా ఇక్కడ మనం ఈ భౌతిక ప్రపంచము అనేటువంటి జైల్లోకి వస్తున్నాము అంటే ఆ ఆధ్యాత్మిక జగత్తు నుండి పతనమై ఉంటాము. కానీ కొందరు ఆ భగవంతుని యొక్క పార్శ్వాదులు, ఆ భగవంతుని యొక్క ఏర్పాటు ద్వారానే ఈ భూమిపైకి వస్తూ ఉంటారు. భక్తి సిద్ధాంత సరస్వతుల వారు, సో ప్రభుపాదుల వారు వంటి మహాపురుషులు వాళ్ళు ఆ భగవంతుని యొక్క సహపార్శ్వాదులుగా ఉండేటువంటి వారు. సో వారు ఈ భౌతిక ప్రపంచంలో భక్తిని ప్రచారం చేయడానికి వచ్చినటువంటి వాడు. సో వారి యొక్క పని పూర్తి కాగానే తిరిగి మరలా ఆ భగవంతుని యొక్క ధామానికి వారు వెళ్తారు. కానీ మనము ఇక్కడికి వచ్చి అంటే జైల్లోకి వచ్చేసి జైలు నుండి ఎలా బయటపడాలి అనేటువంటి ప్రయత్నాన్ని మనం చేయట్లే. ఈ జైల్లో సుఖాలు ఎలా పొందాలి అనేటువంటి భావనలో ఉండిపోతూ ఉన్నాం మనం. సో ఆ కారణంగానే ఈ భవబంధనాలలో మరింత మనము చిక్కుకొని పోతూ ఉన్నాము.
సో అందుకే ఇక్కడ ఆయన ఈ భౌతికమైనటువంటి విషయాల గురించి ఆలోచించడం వల్లనే మానవ శక్తి అంతా వృధా అవుతుంది. తద్వారా ఆధ్యాత్మికమైనటువంటి వృద్ధిని పొందలేకుండా ఉన్నారు. అట్టి ఆధ్యాత్మిక అనుభవమే మానవ జన్మ యొక్క ముఖ్య అవసరము అని చెప్తున్నారు. సో ప్రతి జీవుడి యొక్క ముఖ్య గమ్యం ఆ భగవంతుని యొక్క దాసులము అనేటువంటి భావనలో ఉండాలి అని చెప్తారు. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు ఒక ఎగ్జాంపుల్. చంద్రుని చేరేడి ప్రయత్నము అంటే యత్నము శక్తిని వృధాపరచు కార్యమునకు మరి ఒక ఉదాహరణ వంటిది అని చెప్తారు. ఎందుకంటే చంద్రుని చేరినను జీవిత సమస్యలు పరిష్కరించబడడం లేవు. భక్తులైనటువంటి వారు భౌతిక సంపత్తులు లోపించి ఉన్న కారణమున అకించనులుగా పిలువబడతారు అని చెప్తున్నారు. ఎందుకంటే భక్తులకు ఆ భగవంతుని యొక్క దర్శనము, ఆ భగవంతుని నామాలను కీర్తించడము, ఆ భగవంతుని యొక్క గుణాలను కీర్తించడం తప్ప వేరే అవసరం లేదు. సో కాబట్టి అటువంటి వారికి భౌతికమైనటువంటి సంపదలు ఏవి ఉండవు. నేను, నా వారు, నా ఉద్యోగము, నా పెళ్ళము, నా పిల్లలు అనేటువంటి భావనలన్నీ కూడా వదిలేసినటువంటి వారు మాత్రమే అకించనులుగా పిలువబడతారు అని చెప్తారు. భౌతికమైనటువంటి సంపదలు మనం అనుకుంటాం, నేను ఈ ఉద్యోగం వస్తే నేను భక్తిలో చాలా మంచిగా భక్తి చేయొచ్చు, కొంత టెంపుల్కి ఇస్తాను, అది ఇది. సో అది కాదు. నువ్వు ఇవ్వకపోయినా పర్వాలేదు. భక్తి మనము ఆ భక్తియుత సేవలో నిమగ్నమై ఉంటే అది ఆ భగవంతుడు కోరుకునేటువంటిది. సో కాబట్టి శుద్ధ భక్తులు ఎప్పుడు కూడా అకించనులుగానే పిలువబడతారు అనేటువంటి అంశాన్ని మనకి చెప్తూ ఉంటుంటారు. సో ఎందుకంటే భక్తులైనటువంటి వాడు ఈ భౌతికమైనటువంటి సంపదలను వారు ఆశించరు. సో కాబట్టి ఈ భౌతికమైనటువంటి సంపదలు వారి వద్ద ఉండవు కనుక ఆ కారణంగా వాళ్ళు అకించనులు అని పిలువబడతారు అని. కావున సో అంటే ఆ అటువంటి వారు అంటే భౌతిక ఆ ప్రకృతి ఫలాలను ఎంత తక్కువగా కలిగి ఉంటే అంత అధికంగా ఆధ్యాత్మిక పురోగతిని పొందడానికి మనము అవకాశాన్ని కలిగించేటువంటి అవకాశం కలదు అని చెప్తుంది. సో అదే కాకుండా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణునికి భౌతిక కర్మలతో ఎటువంటి ప్రత్యక్ష సంబంధము లేదు అని చెప్తూ ఉంటుంటారు. ఆయన యొక్క కర్మలన్నీయు దివ్యములు, త్రిగుణ సంపర్క రహితములు. సో ఆ భగవంతుడు కలిగి ఉండేటువంటివన్నీ కూడా సంపూర్ణమైనటువంటి ఇవి అని చెప్తాడు. సో కాబట్టి మరి ఆ భగవంతుడు చేసేటువంటి కర్మలన్నీ కూడా దివ్యమైనవి. సో మరి అటువంటి ఈ సత్యాన్ని ప్రత్యక్షంగా నెరిగిన వాడు భౌతిక జగమున తిరిగి జన్మించక ఆ భగవంతుని యొక్క ధామాన్ని కలుగుతాడు అనేటువంటిది శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికినటువంటి అంశం. సో ఇంకా మనము ఈ ప్రకృతి త్రిగుణాలకు లోబడి పనిచేస్తూ ఉన్నటువంటి మనము ఈ ప్రకృతిపై ఆధిపత్యము చెయ్యాలి అనేటువంటి కోరిక, తాపత్రయాల వలనే ఈ భవరోగాలు కలుగుతూ ఉన్నాయి అంటూ చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు మనకి, ఈ త్రిగుణ సంపర్కం చేత అటువంటి తాపత్రయము, ఆ త్రిగుణాలతో ఉండేటువంటి తాపత్రయాలు కలుగుతున్నాయి. శ్రీకృష్ణ భగవానుడు గాని భక్తులు గాని అటువంటి మిథ్యాభోగముల ఎడ ఎన్నడను అనురక్తులు కారు అని చెప్తున్నారు. శుద్ధ భక్తులు ఎప్పుడు కూడా ఈ ప్రకృతిపై ఆధిపత్యం చెలాయించాలి, అలాగే సో ఆ ప్రకృతి నుండి వాళ్ళు పొందేటువంటి లాభాలను వదిలివేయాలి అని చెప్తున్నారు.
సో వారు వాటి ఎడ ఎన్నడూ కూడా ఆసక్తులు కారు అని చెప్తున్నారు. కాబట్టి వారు అంటే భక్తులు మరియు భగవంతుడు నివృత్త గుణవృత్తులుగా పిలువబడతారు అని చెప్తున్నారు. కానీ ఆ ఇరువురిలో శ్రీకృష్ణుడి పూర్ణుడైన నివృత్త గుణ వృత్తుడు. సో ఎందుకంటే అతడెన్నడూ కూడా ఆ త్రిగుణాల చేత ఆకర్షితుడు కాడు అని చెప్తున్నారు. కాబట్టి జీవుల యొక్క ఆ విధమైనటువంటి స్వభావాన్ని కలిగి ఉంటారు అని చెప్తున్నారు. అలాగే ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తారు, భక్తులకు భగవానుడు, అలాగే భగవానునికి భక్తులు భగవానుడికి ఆ భక్తులు ధనమై ఉన్న కారణమున శుద్ధ భక్తులైనటువంటి వారు నిక్కముగా త్రిగుణములకు పరులైన వారుగా ఉంటారు అని చెప్తున్నారు. ఇది అత్యంత సహజమైనటువంటిది. దుఃఖములను పేదరికమును నశింపజేసుటకు లేదా జిజ్ఞాస మరియు కల్పనలను కారణమున ఆ భగవాను దరిచేరడి మిశ్రమ భక్తులు అట్టి శుద్ధ భక్తుల్లో అన్యులైనటువంటి వారు అని చెప్తారు. అలాగే శుద్ధ భక్తులు భగవానుడు ఒకరితోనొకరు సదా ఆధ్యాత్మిక అనురాగాన్ని కలిగి ఉంటారు అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఆ కృష్ణ భగవానుని యొక్క దేహ కాంతిలో లీనమవుగా భక్తులు అతని దివ్య లీలలు యందు పొందగలుగుతారు. అటువంటి దివ్య లీలలు ఏనాడు భౌతికములని తలచరాదు. ఆ భగవంతుని చేరాలి అంటే భౌతికమైనటువంటి కాకుండా ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పెంపొందించుకోవాలి అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ కుంతి మహారాణి ఆయన్ని కీర్తిస్తూ ఉంటుంది ఈ విధంగా. హరే కృష్ణ. మన్యే త్వాం కాలమీశానం అనాది నిధనం విభుం సమం చరంతం సర్వత్ర భూతానాం యన్మత కలిహి. ఇంకా కుంతి మహారాణి కృష్ణ భగవానుల వారిని ఈ విధంగా కీర్తిస్తూ ఉంది. హే ప్రభు, నిన్ను నేను అనంతమైన కాలముగను దివ్య నియామకుడుగను ఆద్యంతములు లేనివాడగను సర్వవ్యాపిగను భావించుచున్నాను. నీ కరుణను పంచుటలో నీవు నిష్పక్షపాతుడవై ఉన్నావు. జీవుల నడుమ ఈ వైషమ్యములు వారి పరస్పర సాంగత్యముల చేతనే కలుగుచున్నవి అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ కృష్ణ భగవానుల వారిని ఆ కుంతి మహారాణి ఈ విధంగా కీర్తిస్తూ ఉన్నటువంటి ఏమంటుందామె? హే ప్రభు, నిన్ను నేను అనంతమైన కాలముగాను. సో అంటే శ్రీకృష్ణుని యొక్క ఆ పరమాత్మ రూపమునకు గల వేరొక నామము కాలము అని చెప్తారు. సో కాబట్టి ఆ భగవంతుణ్ణి ఆమె అనంతమైనటువంటి కాలంగాను, అలాగే దివ్యమైనటువంటి నియామకుడుగాను. ఎందుకు మరి ఆయన్ని అనంతమైనటువంటి కాలంగాను అని చెప్తాము అంటే, ఆ భగవంతుడు పరమాత్మ రూపమున అందరి హృదయాలలోనూ ఉంటాడు. మరి ఆ హృదయాలలో ఉన్నటువంటి అంటే అట్టి కాలము మన శుభ అశుభాలకు, మనం చేస్తూ ఉండేటువంటి మంచి చెడులకు సాక్షి అయి ఉంటూ ఉంటాడు ఆ పరమాత్ముడు. భగవద్గీతలో చెప్తాడు ఆయన, అందరి హృదయాలలో నేను పరమాత్ముడుగా ఉంటాను అని.
సో మరి ఆ జరుగుతూ ఉన్నటువంటి శుభాలు అశుభమైనటువంటి వాటికి కర్మలకు ఆయన సాక్షి అయి ఉంటాడు. ఆ తత్కర్మల ఫలము ఆ దేవదేవుడి చేతనే వసగబడుతూ ఉంది. ఆయనకి తెలుసు. మనం ఏం చేస్తాము, ఒక జన్మ నుండి మరొక జన్మకు పోగానే అవన్నీ కూడా మర్చిపోతాం. కానీ ఆయన శా శాశ్వతుడు కనుక, అంటే ఆద్యంతాలు ఎక్కడ ప్రారంభమై ఎక్కడ ఉన్నాడో తెలియనటువంటి వాడు. ఆయన దివ్య నియామకుడు, సర్వము వ్యాపించి ఉన్నటువంటి వాడు. సో కాబట్టి వీటన్నిటికీ సాక్షి అయి ఉన్నటువంటి వలన ఆ దేవదేవుని చేతనే మనం చేసేటువంటి కర్మ ఫలాలన్నీ కూడా వసగబడుతూ ఉంటాయి. ఇంకా చెప్తారు. సో ఒక్కోసారి మనమంతా మంచిగానే ఉంటూ ఉంటాం. మనం అనేకమైనటువంటి దుఃఖాలు అనుభవిస్తూ ఉంటాం. మరి ఏ కారణం చేత మనము ఎందుకు దుఃఖితులమై ఉన్నామో, ఈ దుఃఖాలు ఎందుకు అనుభవిస్తూ ఉన్నామో మనం తెలుసుకోలేము అని చెప్తూ ఉంటారు. మరి అలా ఉండడంలో ఏ ప్రయోజనం కోసం అవి ఉన్నాయి అనేటువంటి మనం తెలుసుకోలేము అని చెప్తారు. సో ఆ కృష్ణ భగవానుడే పరమ నియామకుడై ఉన్నటువంటి వాడు. అతడి అనుమతి లేనిదే గడ్డిపూచ కూడా కదలదు అని చెప్తూ ఉంటారు. సో ఈ జీవులందరూ కూడా తమకు తాను స్వతంత్రులని భావిస్తూ ఉంటుంటారు. సో అని అలా భావించి అటువంటి ఆ స్వతంత్రతను దుర్వినియోగపరచుకున్నట జరుగుతూ ఉన్నది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో అలాగే శ్రీకృష్ణ భగవానుడు సర్వవ్యాప్తి అయి ఉండి సర్వుల యొక్క కర్మలను వీక్షింపగలుగుతాడు. ఆద్యము అంతము లేనటువంటి వాడు, నిత్యమైనటువంటి కాలంగా ఆ కృష్ణ భగవానుడు తెలియబడుతూ ఉన్నాడనేది ఈ శ్లోకంలో మనము చూస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఎవరికైనా ఏవైనా సందేహాలు ఉంటే